우리 아이가 기침하거나 캑캑거리는 소리를 낼 때 보호자님 마음도 참 걱정되시죠? 그래서 오늘은 우리 강아지의 기관지 건강을 지켜줄 닥터바이 브레스 3.0을 소개해드리려고 해요. 이 제품에는 특별한 성분인 TF3432이 함유되어 있어서 기관지와 호흡기 건강에 도움을 준답니다. 이미 과학적으로도 입증된 성분이라 13개국에서 많은 사랑을 받고 있어요. 섭취도 간편하고 안심할 수 있는 안전한 원료만 사용했으니 걱정 마세요. 실제로 65.7%라는 높은 재구매율이 제품의 효과를 말해주고 있답니다. 면역력 증진과 간 기능 회복에도 도움을 줄 수 있다고 하니 더욱 기대되죠? 병원에서도 별다른 원인을 찾지 못했던 기침 때문에 힘들어했는데 닥터바이 브레스로 편안하게 숨 쉬는 것 같아요. 정말 신기할 정도로 효과가 좋다는 후기도 있고요. 평소 기관지가 약해 늘 걱정이었는데 닥터바이 브레스를 급여하고 나서 확실히 좋아진 게 느껴진다는 보호자님도 계세요. 콧물도 줄고 기침도 덜해서 마음이 한결 놓인다고 하시네요.